안녕하세요. 날씨온 이마정입니다. 오늘 전해상에는 안개 끼는 곳이 있겠습니다. 자세한 해상 날씨부터 알아보겠습니다. 오늘 오전 동해 먼바다에 한때 비가 오겠습니다. 물결은 최고 3m까지 일겠습니다. 오후에는 전해상에 구름 조금 지나겠습니다. 물결은 최고 2.5m로 일겠습니다. 내일 오전 남해 동부와 동해 먼바다는 맑겠고 물결은 0.5에서 2m로 일겠습니다. 내일 오후 대부분 해상에 구름만 조금 지나겠고 물결은 최고 2.5m로 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오전 제주 앞바다는 구름 많겠습니다. 물결은 1에서 2.5m로 일겠습니다. 오후에는 구름 조금 지나겠고 물결은 최고 2.5m로 일겠습니다. 내일 오전에 구름 조금 끼겠고 물결은 최고 2m로 일겠습니다. 오후에도 구름 조금 지나겠고 물결은 0.5m에서 1m로 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 제주 해상에는 7일과 10일 비가 오겠습니다. 물결은 전해상에서 1에서 3m로 일겠습니다. 해상 날씨였습니다. 다음은 제주도에 만나요. 다음은 제주도에 만나요. 다음은 제주도에 만나요. 다음은 제주도에 만나요.